މިހާރު ސަކިބައްތަޔާ ވާހަކަ ދައްކާލަން މިއުޅެނީ، ސަކިބައްތަޔަކީ ވިލުފުށީގަ ވެސް ދެން ރާއްޖޭގަ ވެސް މިހާރު ހީވަނީ މި ފުރަތަމަ ޖުމްހޫރިއްޔާ އުފެދިގެން އެ ބޭއްވި ޖުމްހޫރީ ކާނިވަލުގެ ހަނދާން އެންމެ ރަނގަޅަށް ހުންނާނެ އެކަކަށް ވާނެހެން ދޯ؟ ހަނދާން ހުރޭތޯ ޖުމްހޫރީ ކާނިވަލުގެ ހަނދާން؟ އެއަށްވުރެ ކުރިއަށް އަހަރެމެން ބަލަމާ ހިނގާ. އިނގޭ މި ވިލުފުށީގަ މީހުން ދިރިއުޅުނުއިރު، މިސާލަކަށް ޝަމްސުއްދީނު ރަދުން ރަސްކަމުގަ، ނޫރައްދީނު ރަދުން ރަސްކަމުގަ، އެންމެ ދުރު ހަނދާނަކަށް ސަކިބައްތަ ހުންނަނީ ވިލުފުށީގެ ކޮން ކަމެއް، ކޮން ހިނގި ހާދިސާއެއް؟ އެންމެ ދުރު ހަނދާނަކަށް ހަމަ ހުންނަން މުހައްމަދު އަމީނުގެ ވެރިކަމުގެ ހަނދާން. މުހައްމަދު އަމީނު ވެރިކަމު. އޭގެ ކުރީގެ ވެރިއެއް ނުދެކެން. މި އޭރު ދެން ޝަމްސުއްދީނު ކޯއްޗެއްތަ މުހައްމަދު ފަރީދު ފެންނާނެ ދޯ؟ ފެނަކަސް އެ ނޭގޭނެ ދޯ؟ މިހާރު ވިލުފުށީގެ އެންމެ ކުރީގެ ހަނދާނަކަށް ވަނީ ކޮންކަމެއް؟ މިސާލަކަށް ހުންނާނެ ވިލުފުށީގަ ކަންކަން ހިނގާފަ ބޮޑު ތަދުގެ އިރުގަ ވިޔަސް، މިސާލަކަށް މި ކޮލެރާ ވިޔަސް، އެކަމު ކޮލެރާއަކީ އަނެއް މި ޖުމްހޫރީ ކާނިވަލުގެ ފަހުން އައި ކަމެއް. އެ މާ ފަހުން އައި ކަމެއް. އެހެމަ މި އެންމެ ދުރު ހަނދާނަކަށް ވިލުފުށީގަ ހުންނަނީ ކޮން ހަނދާނެއް؟ މަގެ ބައްޕަ ބޮޑު މަހެއް ހިފި ހަނދާން ވޭތަ؟ އާ. އެއީ ކިހާ އިރަކު؟ އެހެމަ ނަސީމު ސޮރަށް ބޮޑު މީހުން ތާ ވަރުވާޅެ. އެ ދިޔަތަ ބައްޕަޔާ އެއްކޮށް. އެ ދުވަސް ހަނދާން ވޭތަ؟ އެ ދުވަހު ކަންތައް ވީގޮތް؟ ބައްޕަ ކިޔާ ކޮންމެސް މީހަކު އަނެއް މި ކަރުގަ ކަންފަތި އެޅި ވާހަކަ ވެސް. އިއްތަންބެ. އިއްތަންބެ. އެހެމަ އެއީ ވެސް މި ޖުމްހޫރީ ކާނިވަލަށް ވުރެ މާ ފަހުން ދޯ؟ އާ، މާ ފަހުން. މި ސަކިބައްތަޔަކީ ހއ އަތޮޅުގެ އަތޮޅު މެމްބަރުކަން ކުރި ދޯ؟ އޭރު ކިހިނެއް ދެން މި މާލެ ގެންނަން ކުދިން ނެގިއިރު، މީހުން ނެގިއިރު ކިހިނެއް ދިމާވެގެން މާލެ ގެނައީ މި އަމީނު ވެރިކަމުގަ؟ ނޭނގެ ދެން ދޯ؟ އެ ހަމަ ސުކޫލު ނިމުނު ތަނާ ކިހެން ދޯ؟ މި ފުރަތަމަ ގެންދިޔަ ވޭމަންޑުއަށް. ގެންގޮސް އެތާ 3 މަސް ދުވަހު ބަހައްޓާފަ ދެން ގެނާ މާލެ. ރީތިބަހުން ވާހަކަ ދައްކަން ދަސްކުރަން ވެގެން. ދެން ކަލޭފާނު ބޭމެން ރައްޓެހި މީހެއް ސިހާބު ދޯ؟ ސިހާބު ބައްޕަ ވެސް މީހުން ރަށަށް ވެސް ވަޑައިގެންނެވި ސަލާހުއްދީން ވެސް ދޯ؟ ދެން އެގޭ ހުރު. ބަގީޗާގެ. ބަގީޗާގެ ހަމަ ނިމިގެން އަންނަން ވާންދެކަން އަނެއްކާ އަނެއްފަހަރު އެންގުމާ މާލެ ދިޔަ. ދިޔަމަ އެތަނުން ކަނބުލޭގެފާނު ކަންދިނެ އެހެން މީހުންނަށް ދިނު. މުހައްމަދު އަމީން ރާއްޖެތެރެ ވަޑައިގަންނަވާފަ ރަށްރަށަށް އަރާފަ. މީހުން ރަށަކަށް ނޭރެވުނު. ވިލުފުއްޓަކަށް ނޭރެވުނު. އެ ދުވަހު އެ ހަމަ މިހެން ހަމަ ހިނދީފަ އެއް ދުވަހެއް. އެ ދުވަހު ބޯޓަށް ކިޔަން ހާސިންތު. ހާސިންތު ވޭމަންޑޫން ފުރާގެން ހަމަ ކުނބު ދިއްކޮށްލުން. އެ އޮތް ވައިގަދަ. އަނެއްހެން ވިއްސާރައެއް ނުވޭ، ހަމަ ވައި ޖެހުނު. ހުޅަނގު ފަރާތަށް އެރޭން ނުކެރޭ ވެލި ފުރާ ވަރު. ދެން ކަލޭފާނުބެ އެ ހާސިންތު އެތާ ނެރުބުރިއާ ހަމަޔަށް އައުމަ ކަލޭފާނުބެ ދިޔަ ތަކާފަ ދޯނި ހަމަ އާ ދޯންޏެއް އެޔޮ އަދި. އެ ދޯނި ބާލައިގެން އެ ދޯންޏަށް ބޯޓު ދޮށަށް. ބުލޯނިޔާ ދޯނި. އާ. ދިޔަމަ މުހައްމަދު އަމީން ވިދާޅުވި ސިހުރު ހަދާފައްޔޭ ހުރު. އެހެން ވެގެނޭ ވިލުފުއްޓަށް ނޭރުނީ. ދެން ކަލޭފާނުބެ ނަގާގަނެގެން ދިޔަ، އެ ދިޔަ އޮތަ. ހައިސިންތައް ނަގާ. އޭގަ ދޯނި ގާކުރި ގަޑީގަ އަނެއް މި ދޯނި ޖެހި ހައިސިންތުގެ އަނެއް ފައިބާ ސިޑި ހަލާކުވި ވާހަކަ އޭރު މަންމަމެން ކިޔާނެ ދޯ. އެހެމަ މި މާލެ އައިއްސަ ޖުމްހޫރީ ކާނިވަލަށް ތައްޔާރުވިއިރު އޭރު ބޭއްވި ރީތީގެ މުބާރާތެއް ދޯ އެކި ރަށްރަށުން. އެ އިނގޭތަ ސަކިބައްތަ ދުށިންތަ އެ މުބާރާތުގެ ކަންތައް ދިޔައީ؟ މަ ފޮޓޯ ވެސް ނެގި ރީތި މުބާރާތަށް. ރީތި މުބާރާތު ނަތީޖާ ފާޅުކުރި ދުވަހުވެސް މަ ޖަލްސާއަކީ ދިޔައިން. ރަމްލާ އެއްވަނަ ދިޔަ، ދެވަނަޔަށް ދިޔަ މި ހަތިފުށީ ރާމިޒާ. މީހުން އަތޮޅުން އެއްވަނަޔަށް ދިޔަ ތިމަރަފުށީ އަދި ސެޔައުބުހުރި. މި އަނެއް އަތޮޅުވެރިން ކޯއްޗެއްތެ؟ އިލްޔާސްމެންގެ ދައްތަ ދިޔަ ރާއްޖެން ހަތަރުވަނަޔަށް. ވަރަށް ގިނަ މީހުން ދިޔަ މާލެން ވެސް. ދެން އަނެއް ޖުމްހޫރީ ކާނިވަލުގެ ކުޅިވަރުތައް ދިޔައިރު ދުށިންތަ؟ އާ، ހިލޭ ހަމަ ޓިކެޓު ލިބުނު. ކޮން ކަހަލަ ކުޅިވަރުތަކެއް އޮތީ މިހާރު؟ ސަކިބައްތި ދީ ކޮން ކަހަލަ ކުޅިވަރުތަކެއް ބަލަން؟ ނާށާތަން ބަލަން ވެސް ދިޔައިން ދޯ. ދެން އެހާ ދަންމާންދެކަން ނުހުރެވޭ ބަގީޗާގެ މާ ދޯ. ދެން ދުވާލު ކޮން ކަހަލަ ކުޅިވަރެއް އޮތީ؟ ދުވާލަކު ނުދާން ވެސް ތަނަކަށް. ދެން މިހާރު ސަކިބައްތަ އިނގޭތަ އޭރު ޖުމްހޫރީ ކާނިވަލު ތެރެއިން އެ ދިމާވި ނޫނީ ސަކިބައްތަމެންނާ އެއްކޮށް މި މެމްބަރުންނާ އެއްކޮށް އެ ދިޔަ ވަފުދުގެ މީހުން ކިޔާދޭން އިނގޭނެތަ؟ އާ، މި ތާތަޅުގެ މެމްބަރުން ކިޔާދޭން އިނގޭ. ކޮން ބައެއް ދިޔައީ؟ މިހާރު އޭގެ އެއްވެސް މީހަކު ދުނިޔެ އެބަހުރިތަ؟ މާ އެކަނި ހުރި. ސަކިބައްތަ އެކަނި ހުރީ ދޯ އެ ޖުމްހޫރީ އެ ކޮން ކޮން ބައެއް އައީ އޭރު އެ އަތޮޅުން އައިއިރު؟ މީހުން ރަށުން އާ މާ ދޯ ކަލޭފާނުބެޔާ، ގާދިރު ކަލޭފާނާ ތިން މީހުން ވެއްޖެން ދޯ. ގުރާދޫން އިބްރާހިމް މަނިކު ކަތީބު، ތިމަރަފުށި މޫސާފުޅު ކަތީބު، އޮމަދޫން ކަތީބު ކަލޭފާނު، މި އެ އިނދެގަޅެ ހައްވާފުޅު، މި އަތޮޅުން ދިޔަ މީހުން. ދެން އަތޮޅުން ނަގާފަ ތިބޭނެ ދެ މެމްބަރުން ދޯ. އެކަކު މި ހިލިހިލާގެ މޫސާއްދީ، އަނެކަކު ދިގު ޒާހިރު، ވަރަށް ފަހުން ދޯ ނިޔާވު ދިގު ޒާހިރު. އަނެއް ދެން އިންނާނެ އަތޮޅުވެރި، އެޔަށް ކިޔާނެ މުހައްމަދު އަޙްމަދު. ދެން އެފަހަރު އެ ވަފުދުގަ އައިސް މި ސަކިބައްތަ ކުރަން ޖެހުނީ ކޮން ކަމެއް؟ މާ އެހެން މި ވާހަކަ ދައްކަން ޖެހުނު. ކޮން ކަހަލަ، ކޮން ކަމަކާ ގުޅިގެން ވާހަކަ ދައްކަން ޖެހުނީ؟ އެ ޖުމްހޫރީ ކާނިވަލުގެ ޖަލްސާގަތަ ނޫނީ އަމީން ހުވާކުރުމުގެ ދަރުބާރުގަތަ؟ އަމީން ހުވާ ކުރީ ފަހުން މިހާރު ކޮންމެ އަތޮޅަކުން އޮންނާނެ ވަފުދެއް ގެންދަން ވަކިވަކި. ކޮންތަނަކަށްތަ؟ ދާރުލް ނިޒާމަށް. އުހުން، ދާރުލް އާސާރަކަށް ނޫން އެ ދުވަހު ގެންދިޔަ. ބަނޑޭރި ކަންނޭ ކިޔާ ތަނެއް ގެންދިޔަ. ދެން މިހެން ގޮނޑި ހުންނާނެ ބޭރު ބަހައްޓާފަ. ދެން ވަދެގެން ދާ ގޮތަށް، އެތަނަށް ވަދެގެން ދާ ގޮތަށް ގޮނޑިބަރި އިށީންނާނެ. މިހެން ނެގި އެތީ އެކަން އޮންނާނެ. އޭރެއްގަ ރޯލު ހުންނާނެ ނޫންތަ؟ ދެން އެންމެން އިށީނުމަ މަ ތެދުވަނު. ތެދުވެ އެ ކިޔާފަ ފޮތްދޭނު މުހައްމަދު އަމީނާ. ދެން ގެންނާނެ ވައްތަރެއްގެ ޖޫހެއް ދޯ. އެ ބޮއެގެން ދެން ނިކުންނާނު ފެންޑާ މައްޗަށް. ނިކުމެ ގޮނޑި އިށީނުމާ ދެން އެއްކަލަ ފޮޓޯ ނަގަން. އޭރު ބުނާ މިއަށްވުރެ މާ ދިގު އެއްޗެއް. އެތަނަށް އައިމަ އެތަނުގަ ފެންޑާމަތީގަ ދެން ފޮޓޯ ނަގަނީ. އެ ވަފުދުގެ. އެހެން މިހާރު މީ އެ ފޮޓޯ ދޯ އަހަރުމެން ކުރިން ބެލި. އެ ފޮޓޯގަ ތިބި މީހުންނާ އެހެން އެ ހުރިހާ އެންމެން ސަކިބައްތަ ތި ކިޔާދިނީ. އަދި އެއްފަހަރު ކިޔާދީބަ ކޮންބައެއް އެ ފޮޓޯގަ ތިބީ؟ ތަކަށް ނޭގެ. އާ، މަކަށް ނޭގެ. މަމީ މާ ކިޔާ ހުރިހާ ވާހަކަ. ކޮންބައެއް އެ ފޮޓޯގަ ތިބީ؟ މިހާރު މީހުން ރަށުންނެއް ދޯ ގިނަ މީހުން ތިބު. މި ކަލޭފާނުބެޔާ ދޯ؟ މުދިން ކަލޭފާނު. ގާދިރު ކަލޭފާނު. މާ މި ގުރާދޫ އިބްރާހިމް ކަލޭފާނު. ތިމަރަފުށި މޫސާ ކަލޭފާނު. އޮމަދޫ ކަތީބު ކަލޭފާނު. އެ އަންހެނުން ހައްވާފުޅު. ދެން މި ހިލިހިލާގެ މޫސާއްދީއާ، މި ދިގު ޒާހިރުއާ އަތޮޅުވެރިން. މި ޖުމްހޫރީ ކާނިވަލަށް އޭރު އައިއިރު ކިހިނެއް މާލެ ރީތިކޮށްފައި ގޮތް ދެކުނިންތަ؟ މާލޭ ތަންތަން ޒީނަތްތެރިކޮށްފައި. ޒީނަތްތެރިކޮށްފަ މަމެންނަށް ނިކުމެ ނޫން ހިނގަން ދެން ނޭގޭނެ ދޯ. ދެން އަނެއް އޭގެ ފަހުން 3 މަސް ދުވަހު މާލޭގަ ހުރެފަ ރަށަށް ދިޔައީ. އާ. ހަމަ އެ ހުރިހާ ދުވަހަކު ވެސް ހުރީ ބަގީޗާގޭގަ. އާ، ބަގީޗާގޭގަ ހުންނަން ކޮންމެ ފަހަރަކު އައިސް. އަނެއް ސަކިބައްތަ ބަގީޗާގޭ ބޭފުޅުންގެ ތެރެއިން ކޮން ބޭބޭފުޅުން އެނގެނީ؟ މަން އެނގޭ އެގޭ ހުރިހާ ބޭފުޅުން ވެސް. މިހާރު އެގޭ ތިބޭނު މި ފާތުމަ ސައީދާ، އެ މުހައްމަދު އަމީން އަންހެނުން، ސިހާބުގެ ދޮންދައްތަ، ފާތުމަ ސައީދާޔާ، އިބްރާހިމް ސިހާބުއާ، މަރިޔަމް ސައީދާޔާ، އަދުނާން ހުސެން. ހަތަރު ބޭ. މިހާރު އޭގެ ވެސް ނެތް ދުނިޔެ. ދެން އަނެއް ޖުމްހޫރީ ކާނިވަލު ނިންމާފަ މި ރަށަށް ގޮއްސަ ދެން އަދި ދެވަނަ ފަހަރަށް އައިމަ ބުނި އެއީ ކޮން ކަމެއްގައި؟ ދެވަނަ ފަހަރަށް އައީ ތަހުނިޔާޔާ؟ އުހު، މި ދެވަނަ ފަހަރަށް އެންގުމާ އައުދޯ. އެއާ މާ ކަމަލޭގެފާނު ކަންދީނު. އޭސް ކޮންމެ ތަނަކަށް ގެންގޮއްސަ ދޯ އެ ދުވަހު ވާހަކަ ދައްކަން ހުރި މީ ކާކުތޭ އިބްރާހިމް މުހައްމަދީ. އެ ކޮން ގެއަކު ބޭފުޅެއްތޭ؟ ވެލާނާގޭ އިބްރާހިމް. ވެލާނާގޭ އިބްރާހިމް ދީދީ. އެ ނާއިބް ރައީސް. މުހައްމަދު އެޔޮ. މުހައްމަދު އަމީނާ އެންމެ ކައިރީ މީހާ. އެހެން އަނެއް މީ މުތަޤައްދިމް ޕާޓީ ކިޔާ ފޮތެއް ވެސް އޮތްދޯ؟ އެ ފޮތް އޮންނާނެ ހަމަ ތިމަންނާ ނެތުމަ އަވަހާރަވުމާ ދޯ؟ އިންތިހާބަކާ ނުލާ އެމީހާ ވެރިކަމަށް އިސްކުރަން. ވެލާނާގެ އިބްރާހިމް ދީދީ. އަނެއް މި ސައިކިބައްތަމެން ދެން އެފަހަރު މާލެ ގެނެއްސަ މި ސައިކިބައްތަ ވެސް ދިނީ ކަނބުލޭގެފާނުކަން. ދެން ދީފަ އޭރަށް ވެސް ލިޔުމެއް އެއްޗެއް ދިންތަ؟ ނުދޭ. އޭރު ލިޔުން ދިނީ ތިބުނީ މުހައްމަދު އަމީނު ރަށަށް ވަޑައިގެންފަ އެރަށަކުންތަ؟ އެރަށަކުން ލިޔުމެއް ނުދޭ. އެއްކޮށްލާފަ އެހެން ބުނަން. އެހެން ސަރުކާރުގެ އޭރުގެ ރަސްމީ ލިޔުމެއް ދީފައެއް ނެތް. ލިޔުމެއް ނުދޭ. އެ ދަރަޖަ ދެއްވު ލިޔުމެއް ނުދޭ. އެކަކު އެއްފަހަރު އައި މި އީދުގެ ތަހުނިޔާ ޅެމެއް މިއަކަށް. އެއީ ކިހިނެއް މި ސަރުކާރުން ފޮނުވި؟ މިހާރުވެސް އެކަލަ ރައީސުލްޖުމްހޫރިއްޔާ އެކިއެކި އަތޮޅުގެން އެ ހިފާގެން އާވެސް ތިމަރަފުށީ އިބްރާހިމް މަނިކު ކަތީބު މިއަނެއް ދުނިޔެ ހުރި ކޮންސް. އެއީ ކިހާ ކޮން އަހަރެއްގަ ކަން ހަނދާން ވެތަ؟ މައުމޫނު ވެރިކަމު ކުރިންތަ އެއީ؟ މާ ކުރިންނޭ، އަދި މުހައްމަދު އަމީން އަވަހާރަވުމުގެ ކުރިން. އެ މި މުހައްމަދު އަމީނު އެކަ ދުނިޔޭގަ ހުންނެވިއިރު، މުހައްމަދު އަމީނު ވެރިކަމުގަ ހުންނެވިއިރު، އޭރު އެކި އެކި މުނާސަބާތަކާ ގުޅިގެން އެ ފޮނުއްވާ، އިއްޒަތްތެރިންނަށް ފޮނުވާ ތަހުނިޔާގެ މި ކާޑު ލިބިވަޑައިގެން ވާހަކަ ދޯ؟ މި އޭގެ ފަހުން ސައިކިބައްތަ ރަށަށް އައިއިރު، ވިލުފުށި އޭރު އޮތީ ކިހިނެއް؟ މީހުން ދިރިއުޅެނީ ކިހިނެއް؟ ހަމަ ރަނގަޅަށް. ދެން އެއާ ގޮތަށް އައިސް ކޮމިޓީއަށް ވެއްދި. ކޮމިޓީ އުޅުނީ ވަރަށް ގިނަ ދުވަސް ވަންދެން. އެއީ ކޮން ކޮމިޓީ؟ އަންހެނުންގެ ކޮމިޓީ؟ އަންހެނުންގެ ކޮމިޓީ. ދެން ބައެއް ކުދިންނަށް ހީވާނެ މިހާރުވޭ މި އަންހެނުން ކޮމިޓީތަކެއް ހަދާފަ އޮތީ. މި ކިހާއިރަކުއްސުރެ ކުރިން ފެށިގެން އަންހެނުން ކޮމިޓީ އޮވޭ؟ އެ އާ ގޮތަށް އަންހެނުންގެ ކޮމިޓީއަށް ވަދެ ކުދިން ލިބުނު ފަހުން ކެނޑުނު. ހަތަރު ވިލާޔަތް ޖެހުނު ފަހުން ދެން އެކަނިވެރިވުމާ ކެނޑުނު. މި ވިލުފުށީގަ ކިހާ ކުރިޔަކުން ފެށިގެން އަންހެނުންގެ ކޮމިޓީއާ ފިރިހެނުންގެ ކޮމިޓީއާ އޮވޭ؟ މަމެންގެ ސުކޫލު ދައުރުން ފައްޓާގެން ވެސް އޮވޭ. އެއީ ގާތްގަނޑަކަށް ކިހާ މުހައްމަދު އަމީނު ވެރިކަމުގެ ކުރިންތަ ފަހުންތަ؟ މުހައްމަދު އަމީނުގެ ވެރިކަމުގެ ކުރިން. ދެން ސައިކިބައްތަ ވިލުފުށީ ސްކޫލާ ބެހޭ ގޮތުން އޮވޭ ވަރަށް ގިނަ ވާހަކަ. މި ސައިކިބައްތަ ވެސް ތިބުނީ ސައިކިބައްތަ ވެސް ކިޔެވީ ސްކޫލުންނޭ ދޯ؟ އޭރު ކިހިނެއް ސްކޫލް ހުންނަނީ؟ ހުއްޓަ ބޮޑު ހަރުގެ. ހަނދާން ވޭތަ ހަރުގެ؟ އަހަރުމެން ކޮންމެސް ވަރަކަށް ދުށިން އެ ހަރުގެ ދޯ؟ އެތާ ދެފަރާތު ގޮނޑި، މިކާ ގޮނޑި ބަހައްޓާފަ އެއްކޮޅަށް އަނެއްކޮޅަށް ގޮނޑި ބަހައްޓާފަ. ދެން މި މުދައްރިސު މީހާ އިންނާނެ ދޯ ވަކިން ބޮޑު މޭޒަކާ އެއްޗެހި. މުދައްރިސަކީ ކާކު އޭރު؟ މި އޭރޭ ގެނަ ދޯ މާލެން ވެސް ދެ މީހުން. ފުރަތަމަ ގެނަ މުހައްމަދު ސައީދު ކިޔާ މީހެއް. ވަރަށް ރީތި ގުރުއާން ކިޔަވާނެ. ދެން މި އަޙްމަދު ކާމީ ދީދީ އަތޮޅުގެ މެންބަރުކަމުން ވަކިވީމާ ދެން ގެންދިޔަ އެމީހާ. ގެންދިޔާމަ ދެން ގާދިރުބެ ވެރިކަމަށް އައި. ދެން އަނެއްކާ ބޮޑުގަލުގެ ނޫރީ. އަނެއް އެއީ ކިހާ ހިސާބަކު ގާތްގަނޑަކަށް ޝަމްސުއްދީނު ރަދުންގެ ރަސްކަމުގަތަ ނޫނިއްޔާ؟ މިބުނީ ސްކޫލްގަ އުޅުނުއިރު އެ ދުވަސްވަރަކީ އެއީ ގައިމުވެސް އަމީނުގެ ވެރިކަމަށްވުރެ ކުރިތާ ވާނީ. އޭރު މާނަކަށް ނޭނގެ ވެރިކަމު ހުންނަ މީހެއް. ވެރިކަމު ހުންނަ މީހެއް ނޭނގެ ދޯ؟ އެކަމަ އަމީނު ވެރިކަމަށްވުރެ ކުރިތާ ސްކޫލްގަ އުޅޭނީ ދޯ؟ އެހެން އޭގެ މާނައަކީ ވިލުފުށީގަ ރަސްމީކޮށް ކިޔަވާދޭ ސްކޫލެއްވެސް ހުއްޓޭ މުހައްމަދު އަމީނު ވެރިކަމަށް އައިއިރު ވެސް. ހަމަ ނުލާހިކު ރަނގަޅަށް ކިޔަވާދޭ. ދެން މި ސައިކިބައްތަ ހަނދާން ހުރޭތަ ބޮޑުތަދު ހަނދާން؟ ނުހުރޭ. އެ މާ ކުރި. އެ ބޮޑުތަދު ހަނދާން ނުހުރޭ، ތަދުގެ ދުވަސްވަރުގެ މަތިން ހަނދާނެއް ނުހުރޭ. ދެން ރާއްޖެއަށް އެންމެ ބޮޑު އެއްކަންތައް ސައިކިބައްތަ އައީ ކޮލެރާ އިނގޭ. ކޮލެރާއަކީ ވިލުފުށި ވަރަށް ގިނަ މީހުންނަށް މި މަރުވި ކަމެއް. ކިހިނެއް ސައިކިބައްތަ ހަނދާން ހުންނަނީ ކޮލެރާ؟ ކިހިނެއް ރަށުގަ އެންމެ ފުރަތަމަ ކޮލެރާ ފެތުރުނީ؟ އެ ދުވަހު ވަދާ ދިޔަ އެ ހަކީމްގެ ކުއްޖަކާ ދޮންދާތިޔަގެ ޔޫސުފާ ނަސީރުއާ އެމީހުންނާ ދިމާވު މަރުވެފައި ގެރިއަކަށް. އެތަނުން ކޮލަރާ ޖެހުނު. އާގޮތަށް އައިސް ހަކީމުގެ ކުއްޖާވެސް މަރުވި. ދޮންދާތިޔަގެ ދެކުދިން ވެސް މަރުވި. ތައްވުރެ މާ ބޮޑު ޔޫސުފާ ނަސީރުއާ ކިޔާނެ. ވައްތަރު ރީތިކޮށް، ވަރަށް ބޮޑުކޮށް. އާދެ. ދެން އަނެއް އެ ރޯގާ ރަށުތެރޭ ފެތުރެން ފެށީމަ ދެން މީހުން ކިހިނެއް ހެދީ؟ އޭރު ދެން ސަރުކާރު ފަރާތުން ކޮން ފިޔަވަޅެއް އެޅީ؟ ސަރުކާރު ފަރާތުން ފިޔަވަޅު އަޅަން ވަންތަނަށް މީހުންތައް ދިޔާމެން ދޯ. މީހުންތައް ގެންނަ ސަރުގެއަށްލާ. ދެން ސަރުކާރު ފަރާތުން ވެސް އައިސް އިންޖެކްޝަން ޖަހާ ހެދި. އަނެއް އެނގޭތަ ކޮލެރާގަ މަރުވި މީހުން ކިޔާދޭން ކޮންކޮން ބައެއްކަން؟ ހުރިހާ އެންމެންނެއް ކިޔާދޭކަށް ނޭނގޭނެ. އެކަމަކު ރަށުގެ މުހިއްމު މީހުންތަކުގެ ތެރެއިން ކޮން ބައެއް ކޮލެރާގަ މަރުވި؟ މިހާރު މި ބަޓަރުގެ ހުސޭނު، މި ޔޫސުފް ބައްޕަޔާ އެއްބަނޑު އެއްބަފާ އަބްދުﷲ ދޯ، ކޮރު އާދަމްބެ. ދެން މި ވަރަށް ގިނަ ކުދިން މަރުވި. ކުޑަކުދިން. ދެން ކޮލެރާގަތަ އަނެއް މުދިން ކަލޭފާނު މަރުވީ؟ ކަލޭފާނުބެ މާ ފަހުން މަރުވި މީހެކޭ. އިބްރާހިމް ބޭބެ. ނާބި އިބްރާހިމް ބޭބެ. ނާބި އިބްރާހިމް ބޭބެ މަރުވީ ކޮލެރާ ތެރޭ. ހަލީމާފުޅަށް ވެސް. އީސާފުޅޭ ދެގަނޑު ހަލީމާފުޅު ވެސް ކޮލެރާ ތެރޭ. ވަރަށް ގިނަ މީހުން. ގާތްގަނޑަކަށް ކޮލެރާ އެ ވަފިއްޔާ ވެސް. ވަފިއްޔާ. އެ ކޮން ވަފިއްޔާ؟ އަފީފާގެ މަންމަ. މި އޭރެ އާދަޅިޔަން މަހަށްދާން ވަފިއްޔާމެންގެ ދޯނި. ދެން މިހާރު އަނެއް ސަކިބައްތަ ކިހާ ދުވަހަކަށް އޭރު މި ކޮލެރާ ކަންތައް ފެށިގެން ދިޔަ؟ މިހާރު އަހަރެމެން މިއުޅެނީ ކޮވިޑް ތެރޭގަ 2 އަހަރު 3 އަހަރު މިދިޔައީ. ކޮލެރާ ފެތުރިގެން މީހުންތައް މަރުވުމާ އެ ރަނގަޅުވުމާ ކިތައް ރަނގަޅުވި ވަރަށް އަވަހަށް. ވަރަށް އަވަހަށް ރަނގަޅު. ހައެއްކަ މަސް ނުވެ ރަނގަޅުވެއްޖެ. ހައެއްކަ މަސް. ދެން އޭރު ދެން ރަށު މީހުން މި ކޮލެރާއާ ގުޅިގެން ދެން ވަރަށް ބައިވަރު މީހުން އެގޮތަށް މަރުވެގެން ދިޔާމަ މީސްމީހުންގެ ދިރިއުޅުމަށް ވަރަށް އަސަރު ކޮށްފަ ދޯ އޮންނާނީ. ކިހިނެއް ދެން އޭރު ރަށު ތެރޭގަ މީހުން އުޅުނީ؟ މިހާރު މިސާލަކަށް ގެއެއްގަ ހުންނަ އެންމެ ބޮޑު މީހާ މަރުވީމާ ދެން ކުދިންކޮޅަށް ބަލަހައްޓަން ހުރެދާނެ އަންހެނަކު އެކަނި. އެހެންވިޔަ ވަރަށް ހާލުގަ ޖެހޭނެ ދޯ އެހެން ވެއްޖެ. މިހާރު އާދޯ މަރުވުމާ އާދޯގެ ތިބޭނު ދެ ފިރިހެނުންނާ އެ ދަލޭކާޔާ ދޯ. ދެން ވަރަށް ހާލުގަ އެކަކު އާދަނު ވެސް ހުރި ބޮޑުވެފަ މަހަށް ގޮސް ހަދާ އަފީފު ވެސް. ދެން މި ކޮލެރާއަށް ފަހު ދެން އައި އަނެއް ކަންތައް އެއީ ސިގެއްލާ ކިޔާ އެއްޗެއް. ހަނދާން ވޭތަ؟ ސިގެއްލާ ތެރޭ އެވަރަށް މީހުން މަރުވި. ސިގެއްލާ ތެރޭ. މި އަނެއް އެއްކަލަ ސިއްތިޔަ، ލޮނދިގޭ ސިއްތިޔަ. އޭގެ ފާތުމަ މާލެ ފައިބާ ހުރެފަ ހަމަ ރަށަށް ދިޔަ ތަނާއެކީ. މަރިޔަމް ސޭދާރީ ހުންނަ. އޭ ވެސް މަރުވި. އެގޭ ދެ ފިރިހެން ކުދިން މަރުވި. ތިން ކުދިން. އެ ގޭ ތެރެއިން މަރުވި މީހުންގެ ވާހަކަ ދައްކަނީ. ސަކިބައްތަ މިހެން ދެން ރަށުގެ ކޮމިޓީ ތެރޭ ވެސް އުޅުނިއްޔާ ދެން ވިލުފުށިން ކޮލެރާގަ ކިތައް މީހުން މަރުވި؟ އަދަދު އެހެން އިނގޭ ކިޔާ އުޅޭ އަދަދު؟ ނޭނގެ ދޯ ވަރަށް. ދެން ވެސް މި ކިޔުމެއްނޫންތަ؟ މިހާރު ފާކުމަތުގެ ދެ ކުދިން ދޯ؟ މި ހަކީމުގެ ކުއްޖަކު. އާދޯ، ބަޓަރުގޭ ހުސޭނު، ލޮނދިގޭ އާދަމްބެ، އީސާފުޅު އިނދެގެން ހަލީމާފުޅާ. ދެން ނޭނގެ ކިޔާކަށެއް. އަހަރެމެންގެ ކުއްޖަކު މަރުވި. އަހަރެމެންގޭ ވެސް އެއް ކުއްޖަކު މަރުވި. ސުހާނު މަރުވި ވާހަކަ މަންމަމެން ކިޔާ. ދެން އޭގެ ފަހުން އަނެއް ސަކިބައްތަ މިހާރު. އޭގެ ފަހުން ސިގިއްލާ. ސިގިއްލާގަ ވެސް ވަރަށް ގިނަ މީހުން މަރުވި ދޯ. ދެން އޭގެ ފަހުން އަނެއްކާ ދިމާވި އެއްކަމަކީ މި ސުނާމީ. ސުނާމީ އެރިއިރު ކޮންތާކު ސަކިބައްތަ ހުރީ؟ މީމު އަތޮޅު މުލަކު. މީމު އަތޮޅު މުލަކުގަ ސަކިބައްތަ ހުރީ. އެހެން މުލަކަށް ސުނާމީއެއް ނާރާ ދެން އެހެންވީމަ މުލަކަށް. މުލަކަށް ވެސް އެރި ރާޅު. ކޮންމެސް ވަރަކަށް ދޯ އެޅީ، މާ ބޮޑަކަށް ނާރާ. ބޯޅަ ދަނޑުގެ ފާރުތަކާ އެއްޗެހި. އެ މުލަކު ކަތީބު ނިޔާވިތަން 40 ވީ ދުވަސް. ދެން ސުނާމީގަ ވިލުފުއްޓަށް ވަރަށް ބޮޑުވަރު ވި ދޯ، ވިލުފުށި ހަލާކުވެގެން ގޮސް އެންމެން ފައިބައިގެން ދިޔަ. މި ސަކިބައްތަ ދެން ސުނާމީއަށްފަހު ވިލުފުއްޓަށް ދިޔައީ ކޮން އެންމެ ފުރަތަމަ؟ ވަރަށް އަވަހަށް ހިނގައްޖެ. ދެން ރަށުގެ ވާހަކައެއް ނުވޭ ދޯ އެއްގޮތަކަށް ވެސް. ދެން މަ ހަމަ ހޭރެން. ދެން ނަސީމު ބުނު ނެހޭރެ ހޭރެ ތިބިންނަ މިލަނެ އަޑިން ބަލާދާށޭ ކިޔާފައި ގޮސް ނަހާރާމެން ގޮވައިގެން. ދެން ނަހާރަތެމެން ތިބި ވަރަށް ގިނަ ދުވަހު މުލަކުގަ ދޯ. މި ސަކިބައްތަ ވިލުފުށި އަނެއް ނުހަދާ ހަލާކު ވެފަ އޮއްވަ ފެނުނުތަ؟ ދިޔަން ބަލަން. ދެން މިހާރު ފަހުން އަލުން މި އާބާދު ކުރި ފަހުން ދިޔަންތަ، ސަރުކާރުން ރަށް ހަދާދިން ފަހުން؟ އާ، ގޮސްތަ އުޅުނީ. މިހާރު ދެން އެރަށަކު އުޅޭ އެއްވެސް މީހަކަށް ކުރީގެ ވިލުފުށި ކަމުގެ އެއްވެސް އިހުސާސެއް ވާނެތަ؟ ނުވާނެ. ނުވާނެ ދޯ؟ މިހާރު ވިލުފުށީގެ ވަރަށް ކުރިޔާ މި ވަރަށް ގިނަ ރާއްޖެ ދުށް ވަރަށް ގިނަ ކަންތައްތައް ސަކިބައްތައަށް ފެނިއްޖެ އިނގޭ. އެއްކަމަކީ، އަނެއް މުހައްމަދު އަމީނު އަނެއް ވެރިކަމުގެ ހުވާކުރުން ފެނިއްޖެ. މި ކޮލެރާ ފެނިއްޖެ، ސިގެއްލާ ފެނިއްޖެ ދޯ؟ މުހައްމަދު އަމީނަށް ހުވާލާ ދިނުން އަޙްމަދު ކަމީދީ. ހުވާދިނުމުގެ ދަރުބާރުގަ އަނެއް ތިބި މީހުން އިނގޭނެތަ ކިޔާދޭ؟ ފާތުމަތު ސައީދާ ހުންނެވި. އެ އެންމެން ކިޔާދޭކަށް ނޭނގެ. މި ވޯރާންގެ މީހަކު ވެސް ހުރި މިހާތަނަށް ތުނބުޅި ބާބާ. ބުމްބާ. އާ، ދޯ؟ ބުމްބާ. އޭރު ވިޔަފާރި ކުރަން އޭރު ތިބޭނެ. އިނގިރޭސިން ވެސް ތިބި ހަމަ. ދެން މިހާރު ދެން އެދުވަހު ވާހަކަ ދެއްކި އަންހެން ކުއްޖާ ކިޔާނު ފާތުމަތު އަބްދުލް ވައްހާބު ހެން މަ ހީވަނީ. އިނގިރޭސި ބަހުން ވާހަކަ ދެއްކު ދިވެހި ރަސްކަން ޖުމްހޫރިއްޔާކަން އަބުރާލާ ވާހަކަ ދެއްކި. އޭގެ ފަހުން އެކަލަ މުހައްމަދު އަމީނު ވެރިކަން މި އިންގިލާބު ކޮށްލި ފަހުން އެއްވެސް ކަމެއް ދުށިންތަ މާލެ އައިސް؟ ނުދެކެން. ނުދެކެން. އޭގެ ފަހަކުން މި އޭރު މުހައްމަދު އަމީނު ދޯ؟ ބަޔަކު ތަޅާގަނެގެން ދޯ؟ އޭރު މަމެން މެމްބަރުންނަށް އޮތު އަމީނާ ވަނީ ޕާޓީއަށް އަންނަން އަންގާފަ ވައްތެރީސް ބައިލާ ހަމަ ތައްޔާރުކޮށްފަ އޮއްވާ ދާރު ބަދަލު. ދެނެއް ނުދެވޭނެ ދޯ ދާރު ބަދަލު. އަމީނާ މުހައްމަދު އަމީނުގެ ކައިވެނިފުޅަށް އަންނަން ވެގެން ތައްޔާރުވެގެން އޭރު ތިބީ ދޯ؟ ދެން މި އެކަން އެއްވެސް ވަރަކަށް ސިޔާސީ ގޮތުން ހިނގާދިޔަ އެއްވެސް ގޮތެއް އިނގޭތަ؟ ރަށު އަތި މާނަކަށް ނޭނގެ. އެކަމް ދެން އެ ހަބަރު ލިބުނީ ކިހިނެއް؟ އަމީނު ވެރިކަން ބަދަލުކޮށްލި ހަބަރު. ކޮންމެ ސިޓީއަކުން ނޭ، ދެ ސިޓީއިން ފޮނުވާނެ ދޯ އަތޮޅުގެއަށް ވެސް. ދެން ރަށުން އައިސް ރަށު މީހުން އެ ވާހަކަ ނުދައްކާތަ؟ މިހާރު އެ ހާދިސާ ހިނގި ދުވަހު ރަށުގަ ތިބި މީހުން، މާލޭގަ ތިބި ރަށު މީހުން ވެސް ތިބޭނެ. އޭރު މާލެ ތިބޭތަ ރަށު މީހުން؟ މަގޭ ތުއްތުބޭ ބުނި ތިމަންނަ ހުރީމޭ ބަނދަރުމަތީ ވެސް އެ ދުވަހު. ދެން ނޭނގެ އަހަރެމެންނަކަށެއް ދޯ އެ ތުއްތުބޭ ވާހަކަ މާ މާލެ ގޮސް ތިބޭސް ދާނެ ދޯ. މާލެ އައިސް ތިބީމޭ އެ ދުވަހު ދޯ. އެ ހަވަރަށް އަމީނު ދިންއިރު އެތާގަ ވެސް ތިބީ. ތިން ދީ ފިހާރަ ތެރަ މީހުން މައްޗަށް ގާވަންތަ. ދެން ސަކިބައްތަ މި، ސަކިބައްތަ މިހާރު އުމުރުން ކިތައް އަހަރު؟ ބުނީމެއްނު ތެރޭ ވެސް 84. މި މަހު ފުރުނު. މި މަހު 84. މި މަހު 6ގަ. އަލްޙަމްދުލިއްލާހް. ދެން ސަކިބައްތަގެ އިރާދަކުރެއްވިޔާ މިހާރު ކިތައް ދަރިން އެބަތިބި؟ ހަތެއް. ހަތް ދަރިން. ކިތައް މާމަ ކުދިން؟ 12 ވަރަކަށް ކުދިން ތިބޭ. މުނި މާމަ ކުދިން؟ މި މުނި މާމަ ކުދިން ރީމާގެ ދެ ކުދިން، އާންތުގެ ކުއްޖަކު، އަޙްމަދުގެ ކުއްޖަކު، ނަސީމުގެ ހަތަރެއް ފަހެއް. ދެން ފަތުހިއްޔާގެ ދެ ކުދިން ވެސް ކިޔަން މުނި މާމަ ދޯ. މިހާރު އަނެއް ދުނިޔޭގަ ވަރަށް ގިނަ ތަޖުރިބާ ފެނި، ވަރަށް ގިނަ ތަންތަން ފެނި، ވަރަށް ގިނަ ކަންކަން އިވިފަ ހުންނަ. ދެން މި އަހަރެމެން ކުރިން ދިރިއުޅުނު ގޮތާ މިހާރު ދިރިއުޅުނު ގޮތާ ވަރަށް ތަފާތު. އެ ޒަމާނާ މި ޒަމާނާ. މި އޭރު މި އާއްމުކޮށް މަ ހަމަ ހިތަށް އަރާ އެއްޗެއް އިނގޭ. އޭރު އާއްމުކޮށް މިހާރު އަހަރެމެން ހެނދުނު މި ކަނީ ރޮއްޓެއްނު ދޯ؟ އޭރު ހެނދުނު ކުދިންނަށް ކޯއްޗެއް ކާންދެނީ؟ ބަތް ކާންދެނީ. ބަތް ލިބޭތަ؟ އާ. ލިބޭ ފަހަރާ ނުލިބޭ ފަހަރާ ދާނެ. ކިޔާދީބަ. އެ ދުވަހުގަ ކޯއްޗެއްތޯ މައިގަނޑުކޮށް ކާނީ؟ މިސާލަކަށް ހެނދުނު ކޯއްޗެއް، މެންދުރު ކޯއްޗެއްކަން، ހަވީރު ކޯއްޗެއްކަން، ރޭގަނޑު. އެ ހަމަ ހަނޑޫ ލިބެންޏާ ހަމަ ހެނދުނާ ލައިގެން ކައްކަނު. ހެނދުނަށް ހުންނަ ބަތް ހަމަ ހުރިހާ ކުދިންނަށް ކާންދެނީ. ތިބުނީ ރޭގަނޑަށް ކައްކަނީ ހެނދުނާ އެއްކޮށް. ދެން މެންދުރަށް ވެސް ކަނީ ބަތް. އާ، ދެން ކޯއްޗެއް ކާނެ؟ އޭރަށް ލިބޭ އެއްޗެއް ކާނެ. އޭރަށް މާ ހާލުވެ އުޅެނީ. ދެން މީހުން ރަށަކު ހެސް ކިޔާފަ މަސްބާނާ ރަށެއް ދޯ. ކާޑުކޮޅެއް އެއްޗެއް ފަހުން އައިސް ލިބެނުއެއްނު. އެ ކިހާ ހިސާބަކު ކާޑަށް ދަތިވާން ފެށީ؟ އެ މާ މީހުންނާ ނުއިންނަނީސް ހަމަ ކާޑަށް ދަތިވާން ފައްޓައިފި. ދެން އޭރު ވިލުފުށީ ރައްޔިތުންނަށް އޮންނާނެ އެލާ ވެސް، ބުރިފަރު ވެސް. ދެން ނުލާހިކު މަސްބާނާ، ދެން މީހުންގެ ރަށު މީހުން އެހާ ވަރެއް ނުވާނެ. މަހާ ކާއްޓާ އޮންނަންޏާ ކާ ގޮވެ އޮންނާނެ. ގޮވެ އެއީ ކޯއްޗެއް؟ އެ ރައްޔިތުންގެ ރުއްގަނޑެކޭ ކިޔަނީ ދޯ. އެތަންތަން ދޯ ތިކިޔަނީ. މިހާރު އޭރު ތިކީ ސައިކިބައްތާ ކާއެއްޗިހި ތެރޭގަ ހިމެނެނީ ބަތް އެންމެ ހެނދުނުވެސް. ދެން އަނެއް ކާއްޓާ މަހާ ކަދުރު ކާތަ އޭރު އެއްވެސް ވަރަކަށް؟ ނުވެސް ދެކޭ ދޯ ކަދުރު؟ އާ، ކަދުރެއް ނުލިބޭ. ނުވެސް އެނގޭ ދޯ ކަދުރު އޭރު؟ އިނގޭ ދޯ ނުލިބުނަކަސް. ދެން މާލެ ގޮސް އަންނައިރުވެސް ކުދިންނަށް ހަދިޔާއަކަށް ވެސް ގެންނާނެ މާޖެހި ބިސްކޯދުކޮޅެއް ދޯ. މާލެ ތިޔަބުނާހެން މާލެ ވެސް އެހާ ތާދޯ. މިހާރު މިހުންނަނީ ކުދިންނަށް ހެދުމާ އެއްޗިހި ރެޑީމޭޑް. އޭރަކު ނުފެންނާނެ ލޮލަކަށް. ހަމަ އެހާ. ދެން މި ކެއުން ބުއިން ބަދަލުވާން ފެށީ ކިހާ ހިސާބަކުން؟ ސައިކިބައްތަ ހަނދާން ހުރޭތަ؟ ހެނދުނު ރޮށި އެއީ ކިހާ އިރަކު؟ މާ ފަހުން ރޮށި ފިހަން ފެއްޓުން، ފުށް ލިބެން ފެއްޓުމާ ދެން. އެއީ ކިހާ ހިސާބަކު ފުށް ލިބެން ފެށީ؟ އަމީނު ދައުރު ފަހުންތަ، އަމީނު ދައުރު ކުރިންތަ؟ ފަހުން، ފަހުން. އަމީނުގެ ދައުރު ފަހުން. އެހެން އޭރުން ފެށިގެން މި ހެނދުނު ސަޔަށް ރޮށި ފިހަން ފެށީ ދޯ؟ ދެން ސައިކިބައްތަ އެބައޮތްތަ އެއްވެސް ވާހަކައެއް ބުނެލަން؟ މިހާރު މާމަ ކުއްޖެއް އެހެރީވެސް. މާމަ ކުދިންނަށް ދެން ކޮން ވާހަކައެއް ބުނެލަން އޮތީ؟ ބުނެލާފަ އެކުދިން ވެސް މަ ރަނގަޅަށް އުޅޭނެ ދޯ؟ ދޯ. ދެން ދުނިޔެ ހިނގާނީ މިހެންނޭ ދޯ؟ ކަމަކަށްފަހު ކަމެއް އަންނާނެ. ކޮލެރާ އައިސް، އަނެއް ސިގެއްލާ އައިސް، އަނެއްކާ ކޯވިޑް އައިސް، އަދި އަނެއްކާ މިހާރު އެބަ ކިޔާ އެހެން ބައްޔެއްގެ ވާހަކަ ވެސް ދޯ؟ އެހެންވީމަ ދުނިޔެ ހިނގާނީ މިހެން. އެހެންވީމަ ދެން އަހަރެމެން ނިންމާލާނަން. ހުރިހާ މާމަ ކުދިންނަށް ވަރަށް ހެޔޮ ދުޢާ ދޯ؟ މި ހުރިހާ އެއްޗެއް އަންނަ.